ทีมงานเฮาก็นั่งภาวนาอยู่นำย่าพุ้นล่ะ ปู่ให้จุดธูป 19 ดอก แต่งขัน 19 ธูป 19 มาขอเปิดรหัสทรัพย์ปู่ สาธุ สาธุ เพื่อได้สร้างมูลโคให้สำเร็จ ก็ได้ดีก็ก่อขึ้นมาแล้วเนาะ ครับ เฮ็ดขึ้นหลายแล้วครับ เฮ็ดขึ้นหลายแล้ว นี่ก็ปู่ก็ได้ว่า เดี๋ยวปู่มาเปิด ว่าซั่นว่า มาขอ มาบอก มากล่าว ขอเฮ็ดขอสร้างให้สำเร็จ บ่ให้มีมารมาผจญ ให้ผ่านพ้นไปด้วยดี เฮ็ดให้เพิ่นมีสุขภาพแข็งแรง ร่วมเฮ็ดร่วมสร้างกันไป อาจารย์สมคิดคือกัน เป็นป่วยไข้ส่วงให้เซา มีบุญบารมีสิได้สร้างไปนำกันนั่นล่ะ เรื่องนี้ต้องหลังบริวารทั้งหลาย บอกกล่าวปู่แล้ว สำเร็จ แล้วปู่มีที่อยู่สุข อยู่ดีมีแฮง ได้สิได้สร้าง 4 ชัดแล้วเนาะ 4 มาแล้วครับ สามตัว เออ ส่งวิวอยู่ดอก นั่งภาวนานำ ทีมงานเฮาก็ขาวจากภาค ป้าหำก็มาเด้อละ กับแม่ผู้ไทย ครับ มา เออ พอได้เฮ็ดได้สร้าง คืองวดนี้ก็สินำกลองยาว พร้อมกับแห่ต้นผ้าป่ามาสร้างคือเก่าแหละ หลังวันที่ 16 เพราะว่าคันเฮาบ่บอกบ่กล่าวเพิ่น เพิ่นก็บ่ฮู้เนาะ ครับผม คันบอกคันกล่าวเพิ่นก็ว่าเฮา เออ สิเฮ็ดสิสร้างให้สำเร็จ ก็ ก็เฮ็ดตามที่ปู่บอกแต่งมาแล้วก็ขัน 19 แม่น ครับ จุดธูป อาจารย์สมจิตก็ 19 แม่ครูก็คนละ 19 แล้วขันดอกไม้ก็ 19 ครับผม ก็ 19 จังซี้นะ ครับ หรือว่าจะเป็นตัวที่เจ็ดปู่เนาะ เป็นรหัส ครับ ปกติรหัสเพิ่นก็มี 19 กับ 17 ของปู่น่ะ บัดนี้เพิ่นก็เลยว่า เอ้า ลองเบิ่ง ลองแม่ครูไปเสี่ยงทายจังซี้นะ ไปเสี่ยง ครับ ลองเบิ่ง แล้วก็ขอปู่ขอย่าหาเพิ่นโปรดภายเนาะ เฮาก็เห็นละบางเทื่อบางทีเฮาจุดธูปเสี่ยงทายหาลางเทื่อก็ตรงเป๊ะจังซี้นะ ครับผม แต่ว่าเดี๋ยวนี้เห็นแล้ว เห็นแต่เลข 4 ชัดเจน เลข 4 มาเลยครับเด้อ 4 มาแล้ว ก็สิเป็น 4 หยังล่ะเด้อ ซับซ่าได้พาไปนะ ใจเย็นๆ ใจเย็น เอฟซี ใจเย็นมาก เออ ใจเย็นๆ แต่ว่าเลข 4 งามคักเนาะ เดี๋ยวทั้งยิ้มแตงโม ก็เขียน เดี๋ยวเพิ่นสิส่องให้เห็นดอก ครับผม แต่ว่าเดี๋ยวนี้เพราะว่าสถานที่มันก็อันมาเนาะ ก็มันยังบ่คืน ก็บ่ชัดเจน ก็ยังเว้นพุ้นล่ะ อย่าฟ้าวหักลงเด้อล่ะ หัวโค้ง สิบ่คือโค้งเนาะ อยู่เลยสิเนาะ ปู่ตาได้เป็นผู้เลือกให้ อันเนี่ย ให้ว่าเป็นร้อยพุ้นล่ะ เป็นร้อยแท่ง แต่ว่าเพิ่นว่าอยู่ทางเทิงบ่มี ว่าซั่น ปู่ว่าไปเอามาแต่ข้างล่าง ครับ อยู่ในตู้กระเป๋าแม่ครูครับ เออ อยู่ในตู้ เพิ่นก็เลยไปค้นมา ปู่ก็เลย เออ ในนี่มี ว่าซั่นว่า ธูปมีอยู่ 2,000 สวดๆ เลยอยู่นี่ อยู่ อธิษฐานนำกันเด้อ เอฟซี ผู้กำลังรับชมอยู่ จ้ะ คนเฮาก็มีความหวังเนาะปู่เนาะ คันปู่บ่โปรดภัย ลูกหลานก็จักสิเอาทรัพย์สินเงินทองมาแต่ไสล่ะมาสร้าง อาศัยปู่ อาศัยสิ่งศักดิ์สิทธิ์นี่ล่ะ ผู้เพิ่นเนรมิตได้ สร้างเองตากไกล แต่เขียนเป็นตัวชัดๆ นี่ยังเบิ่งบ่ออก ห่าลางเทื่อก็ได้ ต้องชัดเจนดีๆ เด้อปู่ ชัดบ่ต้องให้เดานะ ให้รู้จักไปเลย ตัวที่สอง นี่ จะสิเป็นหยังล่ะ 62 เออ แม่นอีหลีเลย 24 2 แล้ว สองมาแล้ว เพราะว่ารถอันของอาจารย์สมเกียรติ 5842 มันว่า หาสิ 42 หยังเนาะบาด สองแม่ครูมาแล้ว เออ สอง เอาแม่ครูมา เจ็ดกลับมาสองมันว่า สอง ตัวเลขคำนวณนะครับ เออ แม่ครูมา เจ็ดกลับมาสอง เจ็ดกลับมาสอง ว่าบ้านกับเขาอยู่ เจ้าของสถานที่ ข้างใน 2 งามปานยังยิ้ม 42 งามนะ เออ เหลือ 42 เหลือตัวสุดท้าย สิเป็นหยังเนาะ 42 บอกกล่าวว่าได้เฮ็ดได้สร้าง วันที่ 15 เนาะ วันที่ 15 ปู่ตาก็ให้ไปเสี่ยงทายจั่งซี้ล่ะ เสี่ยงทายไปจุดธูป ไปบอกไปกล่าว บอกกล่าวสถานที่หม่องเฮาสร้างจั่งซี้นะ สถานที่วัดสาสนุบุญวราราม สร้างย่าก็แล้วแล้ว สร้างย่าเก้าเศียรเรียบร้อย บัดนี้ก็สิเหลือสร้างปู่นาโพ แต่ว่าองค์บักใหญ่ องค์ปู่องค์ย่า พระอาจารย์ก็ก่อขึ้นมาละ ฐาน ก่อฐานก่อหยังมา ครับ เออ แข็งเลย ได้สิเฮ็ด เหยียบย่างขึ้น สิเฮ็ดมีหม่องย่างอยู่นี่ ย่างอ้อมขึ้นได้นะ ผู้ใดสิขึ้นไปได้จั่งซี้นะ อย่างสวยงาม จินตนาการของเพิ่นเนาะ เพิ่นวาดไว้ สเก็ตภาพออกมาเนาะ อันนี้บางครั้งนี่สิเป็นบันไดย่างขึ้นไปอ้อมขึ้นได้เลย โอ้ ตัวปู่อยู่ข้างนอกนะ แม่นของปู่สิเกี่ยว เขาสิเฮ็ดเกี่ยว เกี่ยวเป็นคือนาคปรก เก้าเศียรนะ ให้สำเร็จเด้อปู่เด้อ ตัวที่สามนะ 42 อันนี้หัวอีกแล้ว อันนี้ก็ได้ ที่ท่านใดได้เบิ่งแล้วครับ ก็ขอให้สุขๆ หมานๆ นะครับเด้อ 428 ครับ 428 ครับผม 428 ลูก